హాయ్ అండి, వేడి వేడి ఎగ్ పులుసు రెడీ. చలికాలం కదా, బాగుంటుంది. ఇప్పుడు తిందాం పద. వైట్ రైస్, వేడి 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 వైట్ రైస్. వావ్, ఎగ్ పులుసు రెడీ. వావ్, ఎంత బాగుంది కదా, స్మెల్ కూడా బాగా వస్తుంది. మరి తాగనబ్బా, ఎంత బాగుందో. చలికాలం కదా, ఎగ్ ఫ్రై ఇట్లా పులుసులు పెట్టుకొని ఎగ్ వేసుకొని తింటే బాగుంటుంది. ఇంత మంచిగా ఫ్లేవర్ బాగుంది. మీరు ట్రై చేయండి.